చాలా మందికి గురక పెట్టే అలవాటుంటుంది. గురక పెట్టేవారికి ఆ విషయం పెద్దగా తెలియకపోయినప్పటికీ పక్కన ఉండేవారికి మాత్రం నరకంలా అనిపిస్తుంది. అయితే ఈ గురక తగ్గించేందుకు సహజంగా కొన్ని చిట్కాలున్నాయి. శ్వాస సమయంలో సహజంగా ఎదురయ్యే సమస్య గురక పెట్టడం. నిద్రపోతున్న సమయంలో నోరు, ముక్కు ద్వారా గాలి సులభంగా తీసుకోకపోవడం వల్ల గురక వస్తుందని వైద్యులు చెబుతున్నారు. గురక సమస్యకు సహజంగా చెక్ పెట్టడానికి టీ స్పూన్ దాల్చిన చెక్క పొడిలో కాస్త తేనె కలిపి తీసుకోవాలి. ఇలా క్రమం తప్పకుండా చేస్తే గురక సమస్యను తగ్గించవచ్చు. గురక సమస్యకు మరో చిట్కా. టీ స్పూన్ యాలుకల పొడిని గ్లాస్ కాచిన నీటిలో కలిపి పడుకునే ముందు తాగితే గురక తగ్గుతుంది. అటుకులను కాస్త నీటిలో తడిపి పచ్చి అటుకులను రాత్రివేళల్లో తింటే గురకను అదుపు చేయొచ్చు. ఇక కొంతమందిలో శ్వాసకోశ సంబంధిత సమస్యల వల్ల కూడా గురక వస్తోంది. అలాంటివారు రోజు రాత్రి నిద్రకు ఉపక్రమించే సమయంలో గోరువెచ్చని పాలలో పసుపు కలిపి తాగితే ఉపశమనం లభిస్తోంది. మద్యపానం ఎక్కువగా తీసుకునే వారిలో కూడా గురక సమస్య ఉంటుందని నిపుణులు చెబుతున్నారు. కాబట్టి వీలైనంత వరకు మద్యాన్ని తగ్గిస్తే మంచిది. ఇలాంటి కొన్ని సింపుల్ టిప్స్ పాటించడం ద్వారా గురకకు చెక్ పెట్టొచ్చు. ఒకవేళ సమస్య ఎంతకీ తగ్గకపోతే వైద్యుల్ని సంప్రదించడం మంచిది.